ఎస్పెషల్లీ రష్మిక యాక్టింగ్ అయితే చాలా న్యాచురల్ గా ఉంది. గర్ల్స్ కి అయితే బాగా యూజ్ అవుతుంది. చాలా బాగుంది సార్, చాలా బాగుంది. సూపర్ పర్ఫార్మెన్స్, సూపర్ బ్లాక్ బస్టర్ మూవీ అన్న సూపర్ ఉంది. రష్మిక మందన అయితే ఇచ్చి పడేసింది. మూవీ తప్పనిసరిగా మీరు చూడాల్సిందిగా చూస్తున్నాం. మూవీ అయితే చాలా బాగుంది. రష్మిక యాక్టింగ్ చాలా న్యాచురల్ గా ఉంది. మూవీ అయితే చాలా ఎక్సలెంట్ గా ఉంది. ఒక అమ్మాయి ధైర్యంగా ఉండాలని చెప్పడం కోసం తీసిన మూవీ కింద అనిపించింది. మూవీ చాలా బాగుంది. ఎస్పెషల్ గా క్లైమాక్స్ చాలా బాగా అనిపిస్తుంది. The Girlfriend movie is good advice to destination students. మాకు సీన్ అయితే నిజంగా గర్ల్స్ గురించే అర్థమయ్యేలా మంచిగా తీశారు. మూవీ అయితే చాలా బాగుంది. ఇది చాలా గర్ల్స్ కి ఇన్స్పైరింగ్ కింద ఉంది. సినిమా చాలా బాగుంది. క్లైమాక్స్ చాలా బాగుంది. నాకు తను చూసి బాగా ఇన్స్పైర్ అయ్యారు. మూవీ అయితే చాలా బాగుంది. ఫ్రమ్ బిగినింగ్ టు ఎండ్ ఇట్ వాస్ వెరీ గుడ్ మూవీ.